పార్వతీ పరమేశ్వరుల ప్రియసుతుడు శ్రీ వినాయకుడు అభిషేక ద్రవ్యాలలో దివ్యంగా అభయ ప్రదానం చేశారు. ఖమ్మం జిల్లా మడుపల్లి గ్రామంలో కొలువైన శ్రీ విజయ గణపతి దేవాలయంలో మాసోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాలలో భాగంగా అర్చకులు పార్వతీ నందనుడికి పాలు, పెరుగు, తేనె, కొబ్బరి నీరు, పసుపు, చందనాది సుగంధ పరిమళ ద్రవ్యాలతో అభిషేకాన్ని నిర్వహించారు. ఆ తర్వాత స్వామివారికి వెండి కవచ ధారణ చేసి పుష్పమాలలతో అలంకరించారు. అష్టోత్తర శతనామావళి సహితంగా గరిక పూజలు నిర్వహించి నైవేద్యము, మంగళహారతులు సమర్పించారు.